พ่อแม่พี่น้องป้องปายเบิดซุคนเนาะ เอฟซีทางช่องบ่าวภูมิแชนแนลเนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางหวยลาวทีวีพี่น้องคือเก่าเนาะ สำหรับลาวทีวีเนาะ งวดวันที่ 19 เนาะครับเนาะ สำหรับลาวทีวี งวดวันที่ 19 ตุลา 68 นะครับเนาะ ก็มาเบิ่งผลมันออกนำกันเลยพี่น้อง ใส่แล้วไปจดไว้ใส่แล้วบัดนี้ ผลมันออกมื้อนี้เนาะ สำหรับลาวทีวีพี่น้อง ข้างบนเนาะ 023 ข้างล่างออก 77 พี่น้อง 023 ข้างล่างออก 77 เนาะ สำหรับลาวทีวีเนาะ ให้เด่น 4 กับ 5 ก็ถือว่าหลุดเนาะพี่น้องเนาะ มื้อนี้บ่เข้าเด้อพี่น้องเด้อ มื้อนี้หลุดเนาะครับเนาะ นี่ 4 กับ 5 บ่มาเลยเนาะพี่น้องเนาะ ก็ถือว่าหลุดเนาะครับเนาะ สำหรับลาวทีวีเฮา เพราะฉะนั้นก็ไปตามกันต่อเนาะ งวดวันที่ 20 เด้อพี่น้องเด้อ บัดนี้ 20 ตุลา 68 นะครับเนาะ ก็ตามกันต่อเลยครับ ตามกันต่อเลยพี่น้อง หวยลาวทีวี สำหรับเด่นมื้ออื่นเนาะพี่น้องเนาะ ให้เด่น 5 กับ 6 เลยครับเด้อ ในสำหรับลาวทีวีมื้ออื่นเนาะ เด่น 5 กับ 6 พี่น้อง ย้ำว่าตัวเลขก็เป็นเพียงแนวทางนะครับเด้อ มีเข้ามีหลุดเนาะพี่น้องเนาะ มักตาม บ่มักก็เลื่อนผ่านนะครับเนาะ บ่าวก็ให้เพื่อเป็นแนวทางนะครับเนาะ นี่ สำหรับเด่นเนาะ เด่น 5 กับ 6 เนาะพี่น้อง เฮาก็มาจับคู่นำกันเลยพี่น้องบัดนี้ 50 52 53 60 62 63 นี่เด้อพี่น้อง สำหรับแนวทางลาวทีวีมื้ออื่นเนาะ นี่ เด่น 5 กับ 6 เนาะครับเนาะ กันไว้สองคู่ก็คือ 57 กับ 67 นะ มักตัวใดคู่ใดก็เอาไปเป็นแนวทางได้เด้อพี่น้องเด้อ บ่าวมักเนาะ นี่ 62 แล้วก็ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะครับเนาะ มีเข้ามีหลุดพี่น้อง มักก็ตาม บ่มักก็เลื่อนผ่านนะครับเนาะ ตัวเลขมีเข้ามีหลุดเนาะ ชุดสามตัวเม็ดเดียวนะครับเนาะ 452 สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามบ่าวภูมิแชนแนลเลยเด้อพี่น้องเด้อ สวัสดีครับ